హాయ్ హలో గాయస్, మామిడి తోట ఉంటుందని చెప్పాను కదా గాయస్. దాని పక్కనే కొబ్బరి చెట్లు, పామాయిల్ చెట్లు ఉంటాయి. వ్యూ అయితే చాలా మంచిగా ఉంది. కాసేపట్లో వర్షం పడేటట్టుంది. మీ సైడ్ ఎలా ఉందో వాతావరణం కామెంట్ చేయండి. అలాగే ఒక లైక్, షేర్, సబ్స్క్రైబ్ చేసుకోవచ్చు కదా. బావి నుండి వాటర్ వచ్చి మంచిగా చెట్లకి, పొలాల్లోకి పారుతుంటాయి గాయస్. వాతావరణం మాత్రం చాలా మంచిగా ఉంది. వ్యూ మాత్రం చాలా ఎంజాయ్ఫుల్గా ఉంది. ఓకే.